천막. 에이 그 천막 치면 그 초심 잃었어. 안돼. 와 초심 치고 너무 많이 온다. 근데 와 대한민국 1등 산적을 할 거면 100만 가지 합시다. 아이고 반갑습니다. 산적 구남이 인사드리겠습니다. 육주 여러분들 잘 지내고 계시죠? 요즘에 나라가 너무 뒤숭숭해요. 그 코로나 바이러스 때문에. 마스크 착용 잘 하시고 진짜 안전하게 좀 잘 넘어갔으면 좋겠어요. 자, 그런 와중에 제가 이 산골짜기에서 짜장면을 좀 먹고 싶어졌어요. 유니짜장으로 한번 만들어 볼게요. 자, 유니짜장이란 모든 재료를 좀 최대한 잘게 다져가지고 볶는 거예요. 그러면 나중에 뭐가 맛있느냐? 밥 비벼 먹으면은 개꿀맛. 당연히 면도 아시겠죠? 면을 딱 뜨면은 건더기들하고 같이 달라붙어서 잘 올라와요. 최대의 장점이 있는 유니짜장을 한번 만들어 보겠습니다. 자, 바로 한번 시작해 볼게요. 자, 우선은 채소부터 우선 먼저 다져주겠습니다. 자, 그 중에 양파가 제일 중요하거든요. 짜장은 양파가 굉장히 중요합니다. 양파가. 자, 양파부터 다져보겠습니다. 자, 가자. 제대로 좀 다져비자. 자, 됐어. 됐어. 자, 양파 준비됐고, 그 다음 양배추. 양배추 조금만. 자, 굳이 이렇게 따라하지 마세요. 이런 거 하지 마세요. 낭비입니다. 자, 양배추도 이래 넣어주고, 자, 호박도. 자, 호박. 천막. 에이 그 천막 치면 그 초심 잃었어. 안돼. 와 초심 치고 너무 많이 온다. 근데 와 됐다. 대충 하자. 이거 큰일 났다 이거. 그 다음 가장 중요한 거 고기. 엊그저께 잡았던 소고기, 돼지고기 갈아놓은 거. 돼지고기는 천만 다행이다. 좀 갈아놔갖고. 아이고. 자, 이거 소고기. 소고기. 자, 소고기 다 다졌습니다. 이렇게 소고기 다져주고, 그 다음 이제 재료 준비 끝. 자, 이제 해야 될 게 뭐냐면 춘장을 좀 볶아줘야 돼요. 와, 이 와중에 그냥 짜장라면을 할 거 이거 뭐 한다고 이거. 자, 첫째도 안전, 둘째도 안전이니까 제가 어설픈 옥질을 하다가 다칠 수가 있어요. 화상을 입을 수 있으니까 이렇게 끼고 할게요. 됐다. 자, 식용유에 눈도 쌓였죠. 자, 식용유 조금 이렇게 넣어주고, 또 춘장 이렇게 튀겨줍니다. 여러분 짜장면 시켜 먹을 때 감사해 하세요. 진짜 고마운 겁니다. 춘장을 튀기는 이유는 춘장에서 나오는 뭐 새콤하고 좀 이런 맛이 있어요. 그 맛을 중화시키면서 풍미를 끌어올리는 그런 역할을 한다 그러더라고요. 자, 뭉얼뭉얼 올라오면 됐다. 이쯤 되면 돼. 됐다. 아이고. 춘장을 다 볶았고, 그 다음 파이어. 아 이거 와 큰일 났네 이거. 지금 다 젖어가지고 난리도 아니네요. 불 올려주고, 자, 불 올려주고, 불판대기 올려주고, 자, 올려주고, 춘장 볶을 때 있었던 기름 끓어오릅니다. 눈이 왔기 때문에 굉장히 조심해야 돼요. 그 다음 돼지고기, 소고기. 자, 이렇게 튀겨주고, 고기가 많이 들어가야 돼. 고기 많이 들어갔다. 와. 여기다가 자, 생강, 슉, 돼지고기, 소고기 이렇게 볶아주고 나면 여기다가 양파, 양파 볶아. 아이 속 터져라. 설탕, 뭐 미원. 자, 그러고 소독. 자, 여기다가 춘장을 넣어주고. 야 이거 진짜 야. 자, 이게 포인트가 가장 중요한 게 물이 전혀 안 들어가고 있습니다. 지금 물이. 자, 보시면 지금 물이 하나도 안 들어갔습니다.
물이 하나 남았어요. 이제 물전분만 조금만 넣어주면 돼요. 자, 뭉얼뭉얼. 진짜 잘 됐다. 자, 다 됐다. 상피자. 방금 물 넣었잖아요. 무슨 물을 넣어요? 전분물 넣는 게 물이야? 꼭 그렇게 나한테 따져야겠냐? 맛아볼까? 빛깔진합니다 이거. 장난 아니야. 잘 됐어. 네. 쫙 부어주고. 꽃배기 한 2그릇 됩니다. 자, 여기다가 짜장 넣어줄게요. 짜장 부어주고. 와, 느낌지다. 자, 이렇게. 자, 이거 빼주고 이제 요 피디님 좀 드시고. 오이 3 올려야 돼. 오이 3 올려야 됩니다. 오이. 이야, 날씨가 좋네. 하늘이 넬로 갔다가 유튜브 각을 만들어 잡네. 자, 가자. 우산 쓰고 방송하라고요. 자, 앉아. 면 진짜 많네. 됐다. 이 정도면 됐다. 이 유리짜장의 포인트는 이렇게. 요거를 이 고기하고 이 재료들이 다 묻어 올라와야 돼, 이렇게. 파김치 없어. 지금 상황이 파김치 먹을 상황이 아니에요. 맛있다. 짜파게티 빨리 물 올리세요. 짜파게티 뭐 짜짜로리 짜장라면 빨리. 아직도 물 안 올렸다고. 지금 기분이요? 내 짜장면에 이 눈이 들어가고 있거든요. 눈 오는 날에 짜장 무 맞나 이렇게? 저도 지금 처음이라서 잘 모르겠네요. 약간 점점 싱거워지는 느낌? 짜장 땡기죠? 이게 보니까 제가 따로 물을 안 부었잖아요. 그랬더니 채소로만 했더니 와 굉장히 꾸덕꾸덕해요. 진짜 꾸덕꾸덕. 원래 한 방에 뽑아 먹는 거 있잖아요. 그걸 못 하겠어요. 와, 또 꾸덕꾸덕한 짜장면에 또 그 느낌이 있지 않습니까? 그죠?
좋아. 이게 양이 자꾸 느노. 맛있다. 마지막 딱 젓가락 딱 하고 한 젓가락 하고. 자, 배부를 때 억지로 먹으면 안 돼요. 춥고 막 눈이 막 이래 오고 이러니까 입 벌리면 뭐 눈 들어오고 뭐. 이거 눈 들어와갖고 막 싱거워지고 막. 자, 이거 눈 오는 날에 유니짜장. 굽라면은 그래서 들어가겠습니다. 자, 여기까지 안녕. 이거 먹고. 천천히 먹자.